So what's up YouTube? In this video I'm going to show you the installation of the suspension rod for a top loading washing machine which is Godrej. Yes. మీ రిపేర్ పని ఎంత వారంటీ ఎట్లా అవుతుంది ఇప్పుడు 2 years వరకు ఫ్రీ ఉంటుంది సార్. ఇప్పుడు ఇది రిప్లేస్మెంట్ ఇది 2 years అయిందంటే చార్జబుల్. సో నౌ ఇప్పుడు ఈ టైంకి వెళ్ళి 2 years. ఫస్ట్ స్టార్టింగ్ కొన్నప్పుడు ఇప్పుడు ఇది ఇచ్చేది అంటే 30 days ఇస్తాం. 30 days 30 days ఇస్తాం. వెనకాల పెట్టండి అది. అది రాదు సార్ అది. These are just install, plug and install type. Oh, nice. ఏంటి లూస్ అయిపోతాయి ఇవి ఏమైతే రాడ్స్ ఉంటాయి కదా సార్ అది. Go Hindi go. వాటర్ లెవెల్స్ అంతా కట్ ఆఫ్ చేసేస్తుంది. వాటర్ మనకు కరెక్ట్ ఇన్ఫార్మ్ రాగానే వాటర్ కట్ ఆఫ్. వాటర్ కూడా బాగలేదు సార్. వాటర్ కూడా బాగలేదు అంతే, అది గ్రౌండ్ వాటర్. ఇంకేం చేసి చూడ మొత్తం బ్లాక్ అయిపోయింది. అది క్లీన్ చేయండి, తీసి. అది మెష్ ఉంటుంది కదా దాంట్లో. లేదు మెష్ లేదు, తీసేసి. వాటర్ ప్రెషర్ తక్కువ వస్తుందంటే అది తీసి క్లీన్ చేసుకోవాలి. ఆల్రెడీ అది తీసేసి మెష్ లేదా కొనాలి. మెష్ ఉందా సర్వీస్ సెంటర్లు ఉందా? వచ్చి చూసుకుంటే మిగతా అంతా ఫైనా? ఇది ఇంజిన్ మోటార్ ఇవన్నీ ఒక్కసారి నేను మళ్ళీ ఇప్పుడు చెక్ చేస్తారా? మళ్ళీ రావద్దు ఈ ప్రాబ్లమ్స్. ఈ లెగ్ డౌన్. And you must wash the machine once. It's called a drum wash. Completely drum wash. అదేమంటే నైట్ వేసి పెట్టాలి సార్. మార్నింగ్ మొత్తం ఒక సర్కిల్ తిప్పాలి, అప్పుడు నీట్గా వెళ్ళిపోతుంది. కరెక్ట్, అది మొత్తం స్కేలింగ్ పోతుంది. మనది All good, huh? Balancing?
ఇప్పుడు తెలియదు సార్, అది వేస్తే తెలుసు. వేస్తేనే తెలుస్తుంది. పౌడర్ ఎక్కడ దొరుకుతాయి? షాపులో దొరుకుతుందా? మా దగ్గర దొరుకుతుంది సార్. మీరేనా? ఓకే. ఖర్చు అయిందంటే అసలు తీసేస్తారా? రిపేర్ అయ్యేస్తే కదా. ఇక్కడ ఒక ఫిల్టర్ ఉంటుంది. యా. ఆ ఫిల్టర్ ఏం చేస్తుందంటే మన వాటర్ ప్రెషర్ను డ్రాప్ చేస్తుంది. ఫిల్టర్లో మనకు ఏమన్నా కెమికల్స్ ఫామ్ వస్తాయి కదా, వచ్చినప్పుడు మనకు 45 minutesలో అయ్యే ప్రోగ్రాము 2 hours వరకు పడుతుంది. దానివల్ల మనకు వాటర్ ప్రెషర్ మన ఈ మిషన్కు హైట్ 16 feet హైట్ ఉండాలి. అంటే ప్రెషర్ ఎక్కువ వస్తుంది. ప్రెషర్ ఎక్కువ రావడం వల్ల 45 minutesలో ప్రోగ్రామ్ అయిపోతుంది. ఓకే ఓకే. సో మీరు ఏం చేయాలి అయితే ఏంటి, వీ షుడ్ కీప్ చెకింగ్ దట్ ఫిల్టర్. ఫిల్టర్ చెకింగ్ చేసుకోవాలి. ట్యాప్ లోకి వెళ్ళి వాటర్ ప్రాపర్ వస్తుందా చెక్ చేయాలి. ఓకే. చెక్ చేసుకుంటే అయిపోతుంది. ఫిల్టర్ లేకుండా నడిపిస్తే బెస్టే కదా అయితే. ఫిల్టర్ లేకుండా నడిపిస్తే ఎక్కువ అయిపోతుంది. ఫ్లూట్ వాల్ బ్లాక్ అయిపోతుంది. ఫ్లోట్ వాల్ బ్లాక్ అయిపోతుంది. ఓకే. ఫ్లూట్ వాల్ బ్లాక్ అయిపోవడం వల్ల ఏమవుతుందంటే ఇంటేక్ వాల్ పోయే ఛాన్సెస్ ఉంటుంది. ఓకే. ఫైన్. రన్ అవుతుంది. ఫైన్. అది ఫిల్టర్ ఏంటంటే మొత్తం జామ్ చేస్తుంది, వాటర్ లోపలికి ఫ్లో చేయదు. ఓకే ఫైన్. చేయనప్పుడు అది జస్ట్ మ్యాగ్నెట్, అది వైబ్రేషన్ తోటి వాటర్ లాగేస్తుంది. ఓకే ఫైన్. ఇది ఫ్రమ్ లోడ్ పాయింట్ ఆఫ్ వ్యూ హౌ మెనీ కేజీస్? సార్ ఇప్పుడు ఇది మనకు 5.5 kgs. 5.5 kgs. yes. అంటే మనకు 4.5 వరకే చేసుకోవాలి. 4.5. అది మరి ఎట్లా సో వాట్ ఇస్ 4.5? 4.5 అంటే ఇప్పుడు మీ యొక్క 3 jeans, 4 పాయింట్స్ నార్మల్ ప్యాంట్స్. ఓకే. 4 పాయింట్స్ 4 సెట్స్ 4 shirts. జీన్స్ ఉన్నాయి అనుకో 3 అనుకో, హెవీగా ఉంటే 3 jeans. 3 జీన్స్ 3 సెట్స్. 3 jeans 3 shirts. That's the maximum. బెడ్షీట్ హెవీగా ఉందనుకో 1. బెడ్షీట్ 1 ఓన్లీ. హెవీగా ఉంటాయి. మామూలుగా ఈ పల్చగా ఉన్నాయి అనుకో 4 వేసుకోవచ్చు. 4 5. ఓకే. 4 5 ఫైన్. సో దట్ is for the load. 6 kgs అంటే maximum load it to 4.5 5 kgs. అంటే మనకు డ్రై క్లాత్ నే క్యాలిక్యులేట్ dry cloth, not what. Yeah, obviously correct. And మనము ఏంటంటే 6 kgs అంటే 6 kgs లోడ్ చేయదు. అవును, కొంచెం తక్కువ చేస్తే దానికి మనకు ప్రాపర్ గా మిక్సింగ్ అవుతుంది. కరెక్ట్. ఇప్పుడు దొడ్డు బెడ్షీట్ అయితే సరిపోతుంది. సర్ఫ్ ఎంత లిమిటెడ్ క్వాంటిటీ ఆర్ ఎల్స్ మన క్లాత్ బాగా డర్టీగా ఉన్నాయంటే కొంచెం ఎక్కువ వేసుకోవాలి. ఆ లింట్ రిమూవర్ ఎట్లా? హౌ ఇస్ ఎవ్రీ 10 washes 15 వాష్ ఒకసారి తీసి క్లీన్ చేసుకుంటారు. ఎనీ సాఫ్ట్ ఏంటంటే క్లాత్ కొంచెం హోల్డ్ అయిపోతుంది. హోల్డ్ అయినప్పుడు అంతా ఊడిపోతాయి. కరెక్ట్. ఊడిపోయినప్పుడు అందులో బాగా కలెక్ట్ అవుతాయి. లాస్ట్ టైం అట్లనే అయింది. ఒక బ్లూ అప్పుడు రిమూవ్ చేసుకుంటే సరిపోతుంది. ఇది సాఫ్ట్నర్ గురించి చెప్పండి. సాఫ్ట్వేర్ ఇక్కడ ఒక సాఫ్ట్వేర్ పెట్టిస్తాను, అది ప్రో వాష్ అంటారు. ప్రో వాష్. ఇదేంటంటే 6 month మ్యాగ్నెట్ ఉంటుంది. మన బోర్ వాటర్ ను ఫిల్టర్ చేసి పంపిస్తుంది. ఓకే ఓకే. అది 6 month వరకు దాని వారంటీ ఉంటుంది. 6 month తర్వాత you have to change it. Okay. చేంజ్ చేసుకోవాలి. you have to pour that, you have to fix it. ఇక్కడ ఫిక్స్ చేస్తారు. ఏంటి? సాఫ్ట్నర్. ఇక్కడ ఫిట్ చేస్తారు. ఆ ఇంటేక్ పైకి వెళ్ళి వచ్చే వాటర్ దానికి ఫిక్స్ చేసి ఇన్లెట్ కు ఫిట్ చేస్తారు. ఫిట్ చేస్తే ఆ వాటర్ అంతా స్కేలింగ్ అంతా రిమూవ్ చేసుకొని ఫిల్టర్ చేసి లోపల పంపిస్తుంది. ఇంకో కెమికల్ ఏదో అన్నారు? స్కేలింగ్ రిమూవ్ పౌడర్. ఓకే. మా దగ్గర ఉంటుంది. ఓకే. అండ్ హౌ మచ్ ఇస్ దట్? 600 rupees. 600 rupees. ఓకే. 4 pack. 2 pack వేయాలి ఎట్ ఏ టైం. 2 pack వేసి నైట్ మొత్తం నానబెట్టాలి వాటర్ లో. టబ్ లో ఉంటుంది కదా, వాటర్ లో వేసి నానబెట్టేసి ఒక ప్రోగ్రామ్ చిన్నగా తిరిగిన తర్వాత ఒక 2-3 minutes తిరిగిన తర్వాత స్విచ్ ఆఫ్ చేయాలి. నెక్స్ట్ డే మార్నింగ్ ఒక సర్కిల్ మొత్తం దింపాలి. ఆ లోపల ఉన్న అంతా వచ్చేస్తుంది స్కేలింగ్ అన్న. ఓకే సార్. మెయిన్ థింగ్ వైల్ స్టాపింగ్. ఫైన్.